హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లక్ష్మీ కలెక్షన్స్. ఇప్పుడు దారం పైన దారం ఎట్లా పెట్టుకోవాలో కింద దారం ఎట్లా పెట్టుకోవాలో మిషన్కి క్లియర్గా చూపిస్తున్నాను చూడండి. ఇప్పుడు బాబిన్ నిండా దారం ఇట్లా పోసుకోవాలన్నమాట. దారం నిండా పెట్టుకున్నాక ఇట్లా బాబిన్ తీసుకొని బాబిన్ నుంచి ఇట్లా మధ్యలో పెట్టి ఇక్కడ చిన్న గ్యాప్ ఉండిద్ది. ఆ గ్యాప్ ద్వారా ఇట్లా బాబిన్లో దారాన్ని ఇట్లా అని ఇట్లా పైకి ఇట్లా లాగితే మనకు ఫ్రీగా వస్తున్నట్టు తెలియాలన్నమాట. తర్వాత ఈ దారాన్ని ఇట్లా వెనక్కి అనుకొని ఇట్లా సెటిల్కి లోన సెట్ చేసుకోవాలి, కింద సెట్ చేసుకోవాలన్నమాట. తర్వాత పైన దారం మిషన్కి ఫస్ట్ ఈ రంధ్రం ద్వారా రానిచ్చి తర్వాత ఇక్కడ ఇట్లా అని ఈ సన్నదానికి తగిలియాలి ముందు. తర్వాత ఈ రాడ్కి తగిలిచ్చి ఇట్లా పైకి అనుకొని తర్వాత దీంట్లో గుచ్చాలన్నమాట. తర్వాత దీంట్లోకి రానివ్వాలి. రానిచ్చినాక ఇప్పుడు సూదిలోకి దారం ఎక్కించటం అన్నమాట. ఎక్కించి ఇట్లా చిన్నగా కింద దారం మనకి పైకి వస్తుందా లేదా అని ఇట్లా మనం సూది లోనకు దించితే లోన్ దారం ఈ దారం ద్వారా పైకి వస్తుంది అనమాట. అప్పుడు ఈ రెండింటిని తీసుకొని ఇట్లా కరెక్ట్గా ఇట్లా చేసుకొని ఇప్పుడు కుట్టు వేసుకోవాలన్నమాట. థ్యాంక్ యూ వాచింగ్ లక్ష్మీ కలెక్షన్స్.